హలో ఫ్రెండ్స్, నేను మంచి స్నాక్ చూపిస్తాను. వాటర్ బాయిల్కి పెట్టుకొని ఉప్పు వేసుకొని ఉడకబెడతాము, అందులో కార్న్స్ వేసేస్తాము. సో ఇలా బాయిల్ అవ్వగానే దాన్ని స్ట్రెయిన్ చేసి ఒక టవల్ మీద ఆరబెడతామండి ఒక హాఫ్ అన్ అవర్. ఇలా బౌల్లోకి తీసుకుంటాం. అంతలోపల ఎయిర్ ఫ్రైయర్ని 10 మినిట్స్ ప్రీ హీట్ చేస్తున్నాను. ఇందులో ఉప్పు, పెప్పర్ పౌడర్, అలాగే ఒక పెద్ద టీ స్పూన్ కార్న్ఫ్లోర్ వేసేసి మిక్స్ చేస్తున్నాము. ఒకవేళ అది మిక్స్ అవ్వకపోతే 1 టీ స్పూన్ వాటర్ వేసేసి అలా కలపండి. ఎయిర్ ఫ్రైయర్ టిన్లో మనం ఇలా ఆయిల్ డ్రిజిల్ చేసేసి ఆ కార్న్ వేసేస్తామండి. ఇప్పుడు ఎయిర్ ఫ్రైయర్ని ఒక 12 నుంచి 15 నిమిషాలు మనం పెడతాం. మధ్యలో ఒకసారి తీసి యూ షుడ్ చెక్. ఇలా రెడీ అయిపోతుందండి. దీంట్లోకి కొత్తిమీర, కావాలంటే ఉప్పు అండ్ నిమ్మకాయ కూడా వేసుకొని అలా మీరు తింటే స్నాక్ చాలా బాగుంటుంది. ప్లీజ్ గివ్ ఇట్ అ ట్రై. థ్యాంక్స్ ఫర్ వాచింగ్.